హలో ఆల్ నమస్తే వెల్కమ్ టు విజయ బ్రదర్స్ దిస్ ఇస్ మోనికా సో ఈ రోజు అశోక్ నగర్ బ్రాంచ్ లో ఉన్నానండి టస్సర్ ప్రింటెడ్ శారీస్ చూపించబోతున్నాను ప్యూర్ టస్సర్ అన్నమాట ఇది వచ్చేసి చాలా బ్యూటిఫుల్ వెరైటీ మెయిన్ గా హైయర్ అఫీషియల్స్ యూజ్ చేస్తూ ఉంటారు బికాస్ డిగ్నిఫైడ్ లుక్ రాయల్ గా మెయింటైన్ చేయడానికి బాగా సెట్ అవుతాయి ఆఫీస్ వర్క్ అయినా ట్రావెలింగ్ అయినా మనం ఏదైనా అఫీషియల్ మీటింగ్స్ అటెండ్ అవ్వడానికి ఫ్యామిలీ ఫంక్షన్స్ కి అన్నిటికీ బాగా సెట్ అవుతాయి వెరీ లైట్ వెయిట్ కానీ చూడడానికి క్లాసీగా ఉంటాయి మీరు కూడా డైరెక్ట్ గా స్టోర్ విజిట్ చేసి పర్చేస్ చేసుకోవాలి అనుకుంటే అడ్రస్ చెప్తున్నాను నోట్ చేసుకోండి మనకి ఆర్టీసీ క్రాస్ రోడ్స్ అశోక్ నగర్ కెఫే విక్టోరియాకి లేన్ ఎంటర్ అవ్వగానే కనిపించేస్తుంది అడ్రస్ లో ప్రాబ్లం అనిపించినా ఒక్కసారి కాల్ చేయండి లొకేషన్ షేర్ చేసి గైడ్ చేస్తాము అండ్ మీరు ఛానల్ ని ఫస్ట్ టైం చూస్తున్నట్లయితే ఇమీడియట్ గా సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ క్లిక్ చేయండి సో దట్ రోజు కొత్త కొత్త వీడియోస్ పెడతాం కదా మీకు ఇమీడియట్ గా నోటిఫికేషన్ వచ్చేస్తుంది ఏ వీడియో కూడా మిస్ అవ్వకుండా ఉంటారు అండ్ ఈ రోజు ఎపిసోడ్ లో టస్సర్ శారీస్ చూసేద్దాం సో మన ఫస్ట్ శారీ చూడండి ఎంత కలర్ఫుల్ గా ఉందో मन की लाइट ब्लू डार्क ब्लू वन फर्स्ट बोथ द साइड्स बॉर्डर चूसें मन की बोथ द साइड्स कड़ी पैटर्न बॉर्डर अंड अलागे मन की प्रिंटेड बॉर्डर इच्छा प्रिंट्स चूस अंटे कड़ी पैटर्न बॉर्डर इच्छे मन की बॉडी पार्ट अंटे बोथ द साइड्स प्रिंट्स वच्चाई अभी लीफ पैटर्न प्रिंट्स वच्चाई कलरफुल ऑरेंज ग्रीन पिंक ग्रे अला मन की कलरफुल प्रिंटेड पैटर्न लीव्स वच्चाई बॉडी पार्ट मध्य लाइट ब्लू डार्क ब्लू अला शेडेड पैटर्न वेल्लिपोतुंदी चाल नीट शारी अने कटे अंत लाइट वेट पेपर फैब्रिक चूँ अला पल्लू चूसें पल्लुए हाइलाइट मंची कलंकारी प्रिंटेड पल्लू वच्चिंदी गोल्डन जरी लाइन्स तो नीट इच्छा पल्लू पैटर्न अने 1 मीटर पल्लू इच्छा अंड ब्लौज इला कॉन्ट्रास्ट ग्रीन ब्लौज इच्छा शारी कटी पैटर्न बॉर्डर ब्लौज उ प्राइस 5200 5200 रूपये पड़ती नेक्स्ट कॉम्बिनेशन ब्लू की पर्पल कलर कॉम्बिनेशन बोथ द साइड्स पर्पल कड़ी पैटर्न बॉर्डर बॉडी पार्ट अंता फ्लोरल एंड क्रीपो प्रिंटेड कलंकारी स्टाइल प्रिंट्स अभी किंदे नुंची पै वरकु फ्लोरल एंड क्रीपो प्रिंट्स पल्लू मन की प्रिंटेड पैटर्न पल्लू मंची गोल्डन जरी लाइन्स तो कलंकारी पैटर्न इदंता कूडा अंड ब्लौज मन की कॉन्ट्रास्ट ब्लौज सारी वच्चिनटुवंटी कड़ी बॉर्डर तो प्राइस 5000 रूपये पड़ती नेक्स्ट कॉम्बिनेशन इदैते सुपर्ब गा उंटुंदंडी कलर एवरैते लिलाक लावेंडर कलर्स इष्टपड़तारो वाळ्ळकि बागा नच्चुतुंदि एंटंटे बॉडी पार्ट अंता प्लेन गा वेल्तू बॉर्डर्स मात्रमे हाइलाइट चेशारु मंची कड्डी बॉर्डर इच्चारु अंड अट द सेम टाइम प्रिंटेड बॉर्डर इच्चारु लीव्स अंड क्रीपर स्टाइल लो प्रिंट्स वच्चेसाई मन शोल्डर्स दग्गर चूडंडि एंत बागा कनबडुतुंदो इला प्रिंटेड बॉर्डर रावडं वल्ल बॉडी पार्ट अंता प्लेन गा उंटुंदि पल्लू कूडा चूसेयंडि मन की प्रिंटेड पैटर्न पल्लू वच्चिंदि गोल्डन जरी लाइन्स तो अंड ब्लौज सेल्फ लो उंटुंदी सिंगल कलर सारी कदा सेल्फ लो प्लेन ब्लौज अंड चिन्न बॉर्डर्स कूडा इच्चारु मीरु हैंड्स के नेक अयिना यूटिलाइज चेसुकोवच्चु प्राइस 5200 मन नेक्स्ट सारी वच्चेसि ब्लैक अंड ग्रीन कलर कांबिनेशन लो तीसुकुन्नामु बोथ द साइड्स मन की प्रिंटेड पैटर्न बॉर्डर्स बॉडी पार्ट अंता कलंकारी प्रिंट्स वच्चेसाई फ्लोरल अंड क्रीपो पैटर्न तो नीट गा कलंकारी प्रिंट्स अंड अक्कडक्कड ई लीव्स बागा हाइलाइट चेशारु इदि शोल्डर दग्गर नुंचे इंत हेवी गा उंटुंदंडि मनं फ्रिल्स एक्कडैते पेट्टुकुंटामो अक्कड नीट गा वस्तुंदन्नमाट ఇలా కింద వైపున మాత్రమే బోర్డర్ ఉంటుంది మనం ఫ్రిల్స్ పెట్టుకునే దగ్గర షోల్డర్ దగ్గర నుంచి ఈ కలంకారీ ప్రింట్స్ అనేవి హెవీగా ఉంటాయి సో మీరు అంటే సారీ క్లమ్జీగా అయిపోతుందేమో కంప్లీట్ ఇలాగే వస్తే అని ఫీల్ అవ్వద్దు ఫ్రిల్స్ దగ్గర మనకి సారీ ప్లెయిన్ గా ఉంటుంది షోల్డర్ స్టార్ట్ అయిన దగ్గర నుంచి ఇంత హెవీగా ఉంటుంది కదా సో మీకు సారీ అనేది ఎక్కడ కూడా క్లమ్జీగా అవ్వదు నీట్ గా కనబడుతుంది సారీ అనేది పల్లు చూడండి ప్రింటెడ్ ప్యాటర్న్ పల్లు విత్ గోల్డెన్ కడ్డీ లైన్స్ అండ్ బ్లౌజ్ వచ్చేసి मन की प्लेन इच्छा मंची ग्रीन इच्छारन कड़ी पैटर्न बॉर्डर तो प्राइस 8000 रूपये पड़ती मैं नेक्स्ट कॉम्बिनेशन ब्लू चूस्तुन्नामु बॉर्डर से हाइलाइट अंडी सारी मंची कड़ी बॉर्डर अंड व्हाइट अंड ब्लैक प्रिंटेड बॉर्डर सेम बॉर्डर्स वच्चाई बोथ द साइड्स बॉडी पार्ट अंता ब्लू प्लेन रन अवुतुंदी पल्लू वच्चेसी सेम प्रिंटेड अंड अलागे गोल्डन कड़ी लाइन्स तो वच्चेसिंदी मन की पल्लू अंड ब्लौज वच्चेसी सेल्फ लो उंटुंदी మంచి కడి బోర్డర్ అండ్ ప్రింటెడ్ బోర్డర్ ప్రైస్ 4300 4300 రూపాయలు పడుతుంది చెప్పాను కదా ప్లెయిన్ సారీస్ ఇష్టపడే వాళ్ళకి బాగా నచ్చుతుంది బికాజ్ బోర్డర్స్ హైలైట్ అయ్యాయి అలాగే సారీ కూడా ప్లెయిన్ గా ఉంటుంది సో మన నెక్స్ట్ వచ్చేసి గ్రీన్ గ్రీన్ కి గ్రే కలర్ కాంబినేషన్ లో చూస్తున్నాము బోత్ ది సైడ్స్ బోర్డర్స్ చూసేయండి గ్రే బోర్డర్స్ వచ్చాయి దానిపైన గోల్డెన్ కడ్డీ స్ట్రాప్ అండ్ అలాగే ప్రింట్స్ వచ్చేసి
ఇలా హాఫ్ వైట్ తో ఇలా హాఫ్ మూన్ లాగా వెళ్తే దానిపైన అంతా బ్లాక్ ప్రింట్స్ వచ్చాయి. మనకి వైట్ అండ్ బ్లాక్ ప్రింట్స్ భలే కనబడతాయండి దేనిపైన అయినా కూడా. అండ్ గ్రీన్ అంతా పిస్తా గ్రీన్ ప్యాటర్న్ లో మనకి ప్లెయిన్ లో రన్ అవుతుంది. పళ్ళు వచ్చేసి ప్రింటెడ్ ప్యాటర్న్ పళ్ళు అండ్ కాంట్రాస్ట్ పైన గోల్డెన్ జరీ లైన్స్ రన్ అవుతున్నాయి గ్రే పైన. బ్లౌజ్ ఆబ్వియస్లీ మనకి ఇలా కాంట్రాస్ట్ లో ఉంటుంది బ్లౌజ్ అనేది. శారీలో వచ్చినటువంటి కడ్డీ ప్యాటర్న్ బార్డరే బ్లౌజ్లో కూడా ఉంటుంది. ప్రైస్ మనకి 4,500 4,500కి ద బెస్ట్ శారీ అని చెప్తాను. బికాజ్ క్వాలిటీ చాలా బాగుంది, లైట్ వెయిట్గా ఉంది, సూపర్గా ఉంది శారీ. మన నెక్స్ట్ కాంబినేషన్ పింక్కి బ్లూ కలర్ కాంబినేషన్లో తీసుకున్నాము. బోత్ ద సైడ్స్ బార్డర్స్ చూసేయండి, కాంట్రాస్ట్ పింక్ బార్డర్స్ ఒక 5 to 6 inches అండ్ దానిపైన గోల్డెన్ కడ్డీ స్ట్రాప్. నెక్స్ట్ వచ్చేసి ప్రింటెడ్ ప్యాటర్న్ బార్డర్స్, సేమ్ బార్డర్స్ బోత్ ది సైడ్స్. బాడీ పార్ట్ అంతా కూడా బ్లూ పైన మనకి నీట్గా లీవ్ ప్యాటర్న్ ప్రింట్స్ వచ్చాయి, చాలా బాగున్నాయండి ప్రింట్ ప్యాటర్న్ కూడా. పళ్ళు కూడా చూసేయండి, కాంట్రాస్ట్ ప్రింటెడ్ ప్యాటర్న్ పళ్ళు విత్ గోల్డెన్ జరీ లైన్స్. అండ్ బ్లౌజ్ వచ్చేసి కాంట్రాస్ట్ బ్లౌజ్ శారీలో వచ్చినటువంటి బార్డర్తో. ప్రైస్ 5,000 పడుతుంది. మన నెక్స్ట్ కాంబినేషన్ చూసేయండి, మంచి చాక్లెట్ కలర్, చాక్లెట్ కూడా కాదు కజ్జికాయ షేడ్ అంటాం కదా అటు, అలాంటి బిస్కెట్కి గ్రీన్ కలర్ కాంబినేషన్. బోత్ ది సైడ్స్ గ్రీన్ బార్డర్, దానిపైన కడ్డీ స్ట్రాప్ అండ్ అలాగే ఫ్లోరల్ ప్రింట్స్ వచ్చాయి పింక్ గ్రీన్ కలర్తో నీట్గా ప్రింటెడ్ ప్యాటర్న్. బాడీ పార్ట్ అంతా కూడా లైట్గా ప్రింట్స్ వెళ్ళి అవుతున్నాయి, అంటే ప్లెయిన్గా ఉండి సెల్ఫ్ ప్రింట్స్ ఉన్నాయన్నమాట. మీకు వీడియోలో కనిపిస్తుందో లేదో కానీ బార్డర్స్ మాత్రం బాగా హైలైట్ చేశారు. పళ్ళు కూడా చూసేయండి, కాంట్రాస్ట్ పళ్ళు వచ్చేసింది కింద వైపున, టాసిల్స్ కూడా అటాచ్డ్ వచ్చేసాయి. అండ్ బ్లౌజ్ వచ్చేసి కాంట్రాస్ట్ బ్లౌజ్, చిన్నగా లైన్స్ రన్ అవుతున్నాయి బ్లౌజ్లో కూడా ప్లెయిన్గా లేకుండా. మనం బ్లౌజ్ స్టిచ్ చేసి వేసుకుంటే భలే ఉంటుంది శారీ, డిజైనర్ శారీలా కనబడుతుంది. ప్రైస్ 4,970 4,970 పడుతుంది. మన నెక్స్ట్ కాంబినేషన్ పింక్కి బ్లూ కలర్, పౌడర్ బ్లూ కాంబినేషన్, అటు గ్రే అండ్ బ్లూ మధ్యలో ఉంటుందన్నమాట పౌడర్ బ్లూ అనేది. బోత్ ద సైడ్స్ సేమ్ సైజ్ సేమ్ స్టైల్ బార్డర్స్ వచ్చాయి. ఫస్ట్ వచ్చేసి ఒక 5 to 6 inches బ్లూ బార్డర్ ఇచ్చారు అండ్ దానిపైన ఒక 3 inches గోల్డెన్ స్ట్రాప్ అండ్ నెక్స్ట్ వచ్చేసి వైట్తో ఫ్లోరల్ అండ్ క్రీపర్ ప్రింట్స్ వచ్చాయి. సో బార్డర్ స్టైల్ ఇలా ఇచ్చారు, సేమ్ బార్డర్స్ వచ్చాయి బోత్ ది సైడ్స్. బాడీ పార్ట్ అంతా చూడండి, పింక్ పైన మనకి ఫ్లోరల్ ప్రింట్స్, వైట్ అండ్ బ్లూ కలర్తో ఫ్లోరల్ ప్రింట్స్ రన్ అవుతున్నాయి శారీలో నీట్గా. పళ్ళు చూసేయండి, కాంట్రాస్ట్ పళ్ళు, మంచి గోల్డెన్ జరీ లైన్స్ అండ్ అలాగే ఫ్లోరల్ ప్రింట్స్, టాసిల్స్ కూడా అటాచ్డ్ వచ్చేసాయి. అండ్ బ్లౌజ్ వచ్చేసి మనకి కాంట్రాస్ట్ బ్లౌజ్ శారీలో వచ్చినటువంటి బార్డర్తో. ప్రైస్ 5,000 పడుతుంది. మన నెక్స్ట్ కాంబినేషన్ ఇది పీకాక్ షేడ్లో ఉంటుందండి, అంటే డార్క్ బ్లూ లైట్ బ్లూ అలా పీకాక్లో ఎలాంటి షేడ్స్ అయితే ఉంటాయో అలా వస్తుంది. ఫస్ట్ పైన వైపున బార్డర్ చూడండి, మంచి ఆరెంజ్ అండ్ ఇది వచ్చేసి మంచి బ్రౌనిష్తో మంచి కడ్డీ ప్యాటర్న్ బార్డర్ ఇచ్చారు. పైన వచ్చిన బార్డర్ కింద ఇచ్చేసి మన కింద కలంకారీ ప్రింటెడ్ బార్డర్, సీనరీ లాగా ఉంది శారీ, అంటే మంచి బ్యూటిఫుల్ సీనరీ ఎలా ఉంటుందో అలా ఇచ్చారనమాట శారీ ప్యాటర్న్, సూపర్గా ఉంది. పళ్ళు కూడా చూసేయండి, ఇందులో పళ్ళువే హైలైట్, కలంకారీతో నీట్గా సీనరీ లాగా ఇచ్చారు పళ్ళు కూడా. అండ్ బ్లౌజ్ వచ్చేసి కాంట్రాస్ట్ బ్లౌజ్ శారీలో వచ్చినటువంటి కడ్డీ బార్డరే బ్లౌజ్లో కూడా ఉంటుంది. కలర్ మాత్రం అదిరిపోయింది, అంటే మంచి బ్లూకి ఇలా ఆరెంజ్ రస్టీ షేడ్ అంటాం కదా అలాంటి కాంబినేషన్. ప్రైస్ మనకి 5,200 సో చూసారు కదండి ఈరోజు ఎపిసోడ్లో టస్సర్ సిల్క్ శారీస్, అంటే ఇవన్నీ కూడా మనకి ప్రింటెడ్ ప్యాటర్న్లో చూసారు. హోప్ మీకు నచ్చాయని అనుకుంటున్నారు. పర్చేస్ చేసుకోవాలి అనుకునే వాళ్ళు సింపుల్గా మీకు నచ్చిన శారీస్ని స్క్రీన్ షాట్ చేసి వాట్సాప్ నెంబర్కి పంపించి పర్చేస్ చేసుకోవచ్చు, లేదా స్టోర్ విజిట్ చేసి అయినా పర్చేస్ చేసుకోవచ్చు. అండ్ మీరు ఇంకా ఎలాంటి కలెక్షన్ ఎక్స్పెక్ట్ చేస్తున్నారు అంటే కింద కమెంట్స్లో మెన్షన్ చేస్తూ ఉండండి, ఈ కలెక్షన్ చూడాలి అనుకుంటున్నాము అన్నట్టు, సో దట్ మాకు ఐడియా వస్తుంది. అలాంటి ఎపిసోడ్స్తో మేము ముందుంటాము. అంటిల్ దెన్ కీప్ స్మైలింగ్, టేక్ కేర్, బై బై.